వచ్చే నెల 3వ వారంలో శాసనసభ సమావేశాలు నిర్వహించాలని సీఎం కేసీఆర్ భావిస్తున్నారు. 4 రోజుల పాటు సమావేశాలు జరిగే అవకాశం ఉంది. కొత్త రెవెన్యూ, కొత్త పురపాలక బిల్లులపై చర్చించి ఆమోదం తీసుకోవాలని సమావేశంలో భావిస్తున్నారు. వీటిపై ఇప్పటికే సీఎం కసరత్తు చేపట్టారు. అధికారులు, నిపుణులతో చర్చిస్తున్నారు. ఈ కొత్త చట్టాలను సంబంధించి బిల్లుల ఆమోదం కోసం ఏ తేదీల్లో శాసనసభ నిర్వహించాలో పరిశీలిస్తున్నారు. స్థానిక సంస్థల ఎన్నికలకు త్వరలో నోటిఫికేషన్ వెలువడనుంది. వచ్చే నెల 14తో ఎన్నికలు ముగిస్తే 15 నుంచి 23 మధ్యలో సమావేశాలు నిర్వహించనున్నట్లు తెలిసింది.